बुनि बिहिक बाई खारना थांगै रमजाखा आसाम पुलिस कन्स्टेबलनि सेबक खालायनाय दिपर जराव लयर पुआ आमचाय लाहार कतर बुनि बिहिक बाई खारना थांगै त्रिपुरा पुलिस कन्स्टेबलनि सेबक खालायनाय रमजाकमानि कक्तमा साइमानखा त्रिपुरा धर्मनगर आमचाय तंगनाय सुमन शर्मा असम श्रीभूमि हांकर आसिमगंज तंगमा प्राइवेट नेशनमुक्ति केन्द्र सेबक खालायो गोबां कुक जराव नखौया गरै बिहिक बसाबती या गरै तंगै तंगो फातार सुमन शर्मानि बिहिक कदगमा साल रमै बुसाई गरैसानि प्रशांत मल्लिक राजू हनिसिनि जगनाय बबाय हामजाकमावो गोरोंखा तै राजू प्रशांत मल्लिक त्रिपुरा पुलिस सिनियर कन्स्टेबल सेबक खालाय दंगो तांसल दिपनि दामसा ताममानि जरा सुमन शर्मा सामुंग थांजाक पायलाया हलाया अंगलाय तंगलायमानि जराव प्रशांत मल्लिक सुमन शर्मानि बिहिगनो तुगि खारमानि कक्तमा यागुलो साइमानै सुमन शर्मा तै बिनि पालसं बिहिक तै प्रशांत मल्लिकनो रमना बागै अंकुलक तै रिफ्रिक लायखा बाइक थाग लुएर पुआ जोंफोरां तांबेदेक हाबनक बसकांग खरगनिनो रमिलायखा प्रशांत मल्लिकनो रमै बुटक सुटक खालायलायमानि कक्तमा यागुलो थांसगिखा बाजारी छोरा थानानि पुलिस प्रशांत मल्लिक तै सुमन शर्मानि बिहिगनो रमै तुबुलायखा थानाव অশান্তি করে রাখি দিছে আমি হিন্দু সুমন শর্মা আমার বউরে দুর্গবস্তি করিয়া হে সোনার চেনটে নিতাইতে কিনিয়া দিয়া এর বউরে ডিভোর্স দিয়া আমার বউরে টাকা পয়সা দিয়া সব নষ্ট করিয়া আমার ফ্যামিলি পুরা নষ্ট করে বাসা কোন জায়গা? মনে করো এফাড়া আমার বাড়ি আমি বাড়িতে থাকি না আজকে 5 বছর থেকে থাকি আসিমগঞ্জ। কি নাম আপনার? আমার নাম সুমন শর্মা, দীপ্ত শর্মা ভালো নাম। এই মানুষটার নাম কি? যে মানুষটা এই মানুষটার নাম কি? যে মানুষটা তুমি আছো রান্নাঘরে তাই সুগন্ধে ভরে যা খুশি তেমনই খাই তোমার জাদুর রান্নায় থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয় মন তাই করছো জয়, ভালোবেসে বলছি তাই রান্নায় তোমাকে চাই, চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা রান্নায় তোমাকে চাই, চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই, কি ভালো খেতে। শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই, অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার গাওয়া ঘি প্রিয় সবার লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি নাম মনে রেখো লং তরাই। লংতরাই ঘি রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও, আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেশ। লংতরাই সর্ষের তেল ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেশ, আহা লং তরাই বেশ।